މިހާރު އިދިކޮޅަށް މަސައްކަތް ކުރާ ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުން މިކަމަށް ލިބިއްޖެ ނަމަ، ދެން ހަމައެކަނި އެމަނިކުފާނަށް ތާއީދު ކުރަން މިހާރު ދެމިތިބި އެމްޑީޕީ މެމްބަރުން ކަން އެކަނި ތިބީ ސާބިތުވާނެ. އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ އިދިކޮޅު ފަރާތްތަކަށް އެއްގަލަކަށް އެރިގެން އެންމެ ކުޑަވެގެން އަޅުގަނޑުމެން އިދިކޮޅަށް މިތިބި އެންމެންނަކީ އެމަނިކުފާނު އަޒުލު ކުރަން ބޭނުންވާ މީހުން ކަން މަޖިލިސް ތެރެއިން ސާބިތު ކުރެވޭނެ ގޮތެއް ވޭތޯ.